އެމީހުންގެ ދީން މިސާލަކަށް ކާފަރުންގެ ދީނީ ޙަފްލާތަކުގެ ބައިވެރި، ދީނީ ކަންތަކުގެ ބައިވެރި ވެއްޖިއްޔާ، މި ކޮބާތޯ ވާހަކަ މި މުސްލިމް މީހާގެ ސްޓޭޓަސް އެއްގެ ވާހަކަ އޭނަ އިސްލާމް ދީނުން ބޭރުވެދާނެތޯ؟ އިސްލާމް ދީނުން މިހާރު ޣައިރު މުސްލިމް އަޅުކަމެއްގަ ބައިވެރިވުމަކީ، ހަމަ ހަގީގަތުގަ މިސާލަކަށް އެމީހާ ދެން ޖާހިލުކަމަކީ އުޒުރެއް، ނޭނގުމަކީ މިސާލަކަށް މިހާރު ސަމެ އުޒުރެއް ނޫން. މީހާގެ ނިސްބަތުން އޮންނާނެ އަބަދުވެސް. އިނގޭތޯ؟ މިސާލަކަށް މީހަކަށް ނޭނގެނީ އެފަދަ ކަމަކީ އެއީ ދީނުން ބޭރުވާ ވަރުގެ ބޮޑު ކަމެއްކަން މިސާލަކަށް. އިނގޭތޯ؟ އެހެންވީމަ ގޮއްސަ މިސާލަކަށް އަޅުކަމެއްގަ ބައިވެރި ވެވުނީ ނުވަތަ ވީ. އެހެން ވެއްޖެ އަދި އެ މީހާ ފަރުދީ ގޮތުން އެ މީހާގެ މައްޗަކަށް ހުކުމެއް ނުވެ ގެންނާނެ. އިނގޭތޯ؟ މިސާލަކަށް މިވެނި މީހަކު ކުފުރު ވެއްޖެހޭ އެ ނުގެންނާނެ. އެހެންނަމަވެސް އެއީ ދީނުގަ ވަރަށް ބޮޑަށް ތަފާތު ދެ ކަމެއް. އިނގޭތޯ؟ މީ ވަރަށް ބޮޑަށް އެނގެން ވެސް ޖެހޭ ކަމެއް. މިވެނި ކަމެއް ކުރާ މީހަކު ކާފަރުވާނޭ ބުނުމާ، ވަކި ނަމެއް ކިޔާ މީހަކު ކާފަރު ވެއްޖެތޯ ނޫންތޯ ކަނޑައެޅުމާ، އެއީ މުޅިން ދެ މައުޟޫއެއް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެ ހިސާބަކަށް ކޮންމެހެން ދާކަށް ނުޖެހޭނެ. އެކަމަކު، އަސާސީގެ ގޮތަށް، އުސޫލެއްގެ ގޮތަށް އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ، އެހެން ބައެއްގެ އަޅުކަންތައްތަކުގަ ބައިވެރިވުމަކީ، އެއީ އެއްޗެއްސަށް ރުހުން ދިނުން، އެކަންކަމަށް އޯކޭ ބުނުން، އެ މައްސަލައެއް ނޫނޭ ބުނުން، އެހެން ވެއްޖެއްޔާ، އެއީ ހަމަ ކުފުރުގެ ޢަމަލެއްގެ ގޮތުގަ ސިފަކުރެވޭ ކަމެއް އެކަމަކީ. އިނގޭތޯ؟ އެހެން ނުރައްކާތެރި މައްސަލަ. ނުރައްކާތެރި ކަމެއް، އަޅުގަނޑުމެން މީހެއްގެ މައްޗަށް އަދި ހުކުމް ނުކުރިޔަސް. އިނގޭތޯ؟ ކަމަކީ އޭގެ ޒާތުގަ ވަރަށް ބިރުވެރި، ވަރަށް ނުރައްކާތެރި ކަމެއް. އެއީ ﷲގެ އެއްކައުވަންތަކަމާ މި ޚިލާފު ޢަމަލެއް އިނގޭތޯ އެ ނުކުރެވޭނެ. އަޅުގަނޑު މިސާލަކަށް މި ސަމާސާޔަކަށްވެސް އެހެން ފަރާތަކަށް ސަޖިދައެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ ފިލްމެއްގަ ވިޔަސް. ފިލްމެއްގަ ވިޔަސް އިނގޭތޯ ނުކުރެވޭނެ. ﷲއަށް އެކަނި އަޅުގަނޑުމެން ސަޖިދަ ކުރުން މިއޮތީ ދީނުގަ ހުއްދަ ކުރައްވާފަ. އެހެން އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ.